చెప్పండి రమ్మని. రైల్వే స్టేషన్లో అగ్ని ప్రమాదం జరిగింది. తిరుపతి రైల్వే యార్డ్లోని హీసర్ ఎక్స్ప్రెస్లో మంటలు చెలరేగి బోగి పూర్తిగా కాలిపోయింది. ప్రయాణికులను రైల్వే స్టేషన్లో దింపేసిన తర్వాత యార్డ్లోకి వెళ్తున్న క్రమంలో ఇంజిన్ వెనక వైపు ఉన్న బోగిలో ఒక్కసారిగా మంటలు చెలరేగాయి. ఇక అదే సమయంలో పక్క ట్రైన్పై ఉన్న రాయలసీమ ఎక్స్ప్రెస్ జనరేటర్ బోగిలోకి మంటలు వ్యాపించాయి. ఫైర్ ఇంజిన్ వచ్చి మంటలను ఆర్పేసేలోగా హీసర్ ఎక్స్ప్రెస్ బోగి పూర్తిగా కాలిపోయింది. ఇక రాయలసీమ ఎక్స్ప్రెస్లోని జనరేటర్ బోగి పాక్షికంగా దెబ్బతినింది. ఈ ప్రమాదంలో ఎలాంటి ప్రాణ నష్టం లేకపోవడంతో అందరూ ఊపిరి పీల్చుకున్నారు. ఇక ఈ ఘటనపై ఆర్పీఎఫ్ పోలీసులు దర్యాప్తు చేస్తున్నారు. లార్డ్స్ టెస్ట్ లో భారత్ విజయం అంచుల వరకు వెళ్లి